누군지 모르겠다 진짜. 불 켜주세요. 자, 듣자하니 당신들은 동방인들 같은데 무슨 일로 나를 찾아왔는가? 네, 다름이 아니었고 우리는 동방에서 온 박사들로 유대인의 왕으로 나신 분께 경배하러 왔습니다. 허허, 그거 참 쑥스럽구만. 그렇다면 잘 찾아왔소. 근데 말이야, 나에게 경배하러 왔다는 건가? 아닙니다. 우리가 경배하려는 분은 여기 계신 왕이 아니라 유대인의 왕으로 새로 태어나신 분입니다. 뭐라? 새로 태어난 왕이라니 감히 그게 무슨 소리요? 나 말고 또 다른 왕이 있다는 건가? 부자가 어디 있느냐? 당장 말하시오. 그건 왕께서도 잘 아실 터이옵니다. 선지자의 예언에 기록된 바와 같이 유대 땅 베들레헴아, 너는 유대 족속 중에 가장 작지 아니하였다. 네게서 한 다스리는 자가 내 백성 이스라엘의 목자가 되리라 라고 하였지요. 그분이 바로 우리가 찾는 메시아입니다. 네, 맞습니다. 저희는 고국에서 별을 연구하던 중 유대인의 왕의 별이 새로 떠오르는 것을 보고 그 별을 따라 여기까지 오게 되었습니다. 유대인의 왕이라고? 별을 보고 찾아왔다고? 저 자들이 미친 게 아니냐? 왕은 오직 나 하나뿐이어야 한다. 그래! 없애면 되지. 없애버리면 끝이지. 그 또래 사내아이 전부 태어남과 동시에 싹 다 없애버리는 거야. 좋아, 됐어. 그게 답이야. 아, 맞다. 선지자들이 그렇게 말씀하지 않았던가. 박사들이여, 메시아 그리스도가 태어나거든 나에게 제일 먼저 알려주시오. 나 역시 그 유대인의 왕께 경배하러 가겠소. 네, 알겠습니다. 메시아 그분을 찾으면 제일 먼저 왕께 알려드리겠습니다. 그래, 꼭 그렇게 하시오. 여보라, 먼 동방에서 귀한 손님들이 찾아왔으니 좋아한 상을 데려가라. 아닙니다. 왕의 마음만 받겠습니다. 저희는 갈 길이 바빠서 바로 떠나야 합니다. 아, 그래요? 아쉽지만 어쩔 수 없네. 꼭 나에게 알려주는 것 잊지 마시오. 유대인이 막 좋아하시네. 메시아라고? 미친 소리 하네. 내 이름을 반드시 찾아내 착사를 내고 말겠다. 여보라, 군대를 준비하라. 그리스도가 태어났다는 소문이 들리는 즉시 온 나라를 수색할 것이다. 도전! 네, 왕이시여, 바로 준비하겠습니다. 얘들아, 사자가 늑대가 나오는지 잘 봐라. 절면 안 된다. 네, 형님. 요래 잘 지켜보고 있으니 걱정 마세요. 왜 삐치지요? 누구세요? 목자들아, 무서워하지 말라. 나는 하나님께서 보낸 천사라. 내가 온 백성에게 큰 기쁨이 될 좋은 소식을 너희에게 전하러 왔느니라. 오늘 다윗의 동네에 너희를 위하여 구주가 나셨으니 곧 그리스도 주시니라. 네? 구주가 나셨다고요? 지극히 높은 곳에서는 하나님께 영광이요, 땅에서는 하나님이 기뻐하시는 사람들 중에 평화로다. 오, 주님 감사합니다. 너희는 가서 강보에 쌓여 고유에 누인 아기를 보리니 이것이 너희에게 표적이니라. 얘들아, 빨리 베들레헴에 가서 천사가 우리에게 알리신 일을 보자. 네, 어서 갑시다. 마리아, 쉬고 조금만 힘을 내세요. 선생님, 배가 조금씩 아파오는 것 같아요. 오늘은 미리 괜찮아 쉬는 게 어때요? 그래요? 마침 저기 여관이 있네요. 계세요? 빙방 좀 주세요.
없습니다. 아기가 곧 태어나려고 합니다. 제발 도와주세요. 아이고, 어떡하나. 정말 머물 방이 없는데. 제발 부탁드립니다. 아기가 곧 태어나려고 해서 그러니 바람만이라도 피할 곳이 있다면 괜찮으니 제발 도와주세요. 뭐, 마구간이라도 괜찮다면 거기서라도 머물다 가시겠어요? 아, 네네, 감사합니다. 정말 감사합니다. 요새 마구간이라도 있을 수 있어 얼마나 다행인지 모르겠어요. 미안하구려. 바람이 차니 어서 들어갑시다. 요셉, 보세요. 하나님께서 우리에게 약속하신 구세주가 탄생했어요. 아기가 너무 사랑스럽고 예뻐요. 여러분도 한번 보세요. 정말 귀엽고 사랑스럽지 않나요? 할렐루야, 감사합니다. 우리야, 정말 수고 많았소. 비록 복잡한 마음간이지만 우리에게 이렇게 귀한 아기 예수님을 주신 하나님께 먼저 감사의 기도 올립시다. 얘들아, 이제 다 온 것 같아. 근데 여긴 마구간인데? 함께 누구십니까? 실례합니다. 어떻게 오셨는지. 천사가 저희에게 나타나 말씀하시길 오늘 다윗의 동네에 구주가 나셨다고 하시며 그분을 찾아가 경배하라고 하셨습니다. 그래서 이렇게 찾아왔습니다. 먼 길 오시느라 수고 많으셨습니다. 아기 예수님은 여기 계십니다. 아기 예수님이 딸 와주셔서 정말 감사합니다. 독에나 별이 멈추었어. 여긴가 뭐. 아니요, 여긴 마구간 아니요. 그러게 말이요. 어쨌든 들어가 봅시다. 실례합니다. 어서 오세요. 그런데 어떻게 오셨습니까? 저희는 멀리 동방에서부터 별을 따라 이곳까지 왔습니다. 유대인의 왕이 탄생했다 하여 경배드리기 위해 왔습니다. 아, 그렇군요. 어서 들어오세요. 모두 잘 오셨습니다. 여기 우리 백성들을 구원하실 아기 예수님이 탄생하셨어요. 천사가 말씀하시길 이 아기는 자기 백성을 저희 죄에서 구원할 자라고 하셨습니다. 유대인의 왕이 이처럼 낮고 낮은 허름한 마구간에서 태어나셨군요. 저희는 유대인의 왕께 드릴 세 가지 선물을 준비해 왔습니다. 저는 황금을 드립니다. 저는 유향을 드립니다. 저는 물약을 드립니다. 정말 감사합니다. 어두워져만 가는 이 세상에 빛으로 오신 예수님, 우리를 죄에서 구원하실 평화의 왕께 경배드립니다. 아멘. 구세주를 경배하러 오신 여러분 감사드립니다. 하나님께서 여러분께 복 주시기를 바랍니다. 그럼 저희는 이제 양들을 돌보러 가겠습니다. 감사합니다. 감사합니다. 조심히 돌아가십시오. 저희도 이제 떠나보겠습니다. 마리아와 요셉도 푹 쉬셔야지요. 그런데 한 가지 말씀드릴 것이 있습니다. 지난밤 꿈에 하나님께서 요셉에게 돌아가지 말고 곧장 고국으로 가라고 하셨습니다. 저도 똑같은 꿈을 꾸었습니다. 그렇다면 우리는 고국으로 바로 돌아가겠습니다. 헤롯을 조심하십시오. 네, 명심하겠습니다. 그럼 이만 가보겠습니다. 부디 몸 조심하시고 아기 예수님의 은혜와 평강이 늘 함께 하시길 바랍니다. 감사합니다. 동방박사 여러분의 여정에도 예수님의 평강이 함께 하시길 기도합니다.
주님, 이 놀라운 계획을 이루신 하나님께 모든 영광을 올려드립니다. 성도 여러분, 잘 보셨나요? 크리스마스의 주인공은 예수 그리스도이십니다. 해마다 성탄절이 가까워져 오면 거리마다 울려 퍼졌던 고요한 밤, 거룩한 밤, 기쁘다 구주 오셨네, 노엘 노엘 등등 어디서든 울려 퍼졌던 캐롤송이 언젠가부터는 찾아보기 힘들고 예수님의 탄생을 마치 코카콜라에 나왔던 빨간 옷을 입은 산타 할아버지의 날인 것 마냥 변질되어 선물에 파티에 집중하게 만드는 이 세대가 참으로 안타깝습니다. 거기다 세상적으로 적당히 타협할 수 있게 크리스마스 또는 촉성탄의 명칭 대신 홀리데이라는 명칭을 사용해 크리스마스의 진정한 주인 대신 예수 그리스도를 흐리게 만들고 세상에 동화되게 만드는 오늘날을 여러분들은 어떻게 생각하십니까? 만왕의 왕이요, 우리의 주인 대신 예수 그리스도만이 우리의 구주요, 진정한 성탄절의 주인 되심을 마음 깊이 되새기는 귀한 성탄절이 되시길 간절히 소망하면서 다시 한번 외쳐봅니다. 크리스마스의 주인공은 예수 그리스도이십니다. 이제 한번 더 보도록 하겠습니다. 과연 인사.